제가 좀 찾아봤는데 최근에 따님께서 과학부 입학하셨다고 들었거든요. 네. 어떻게 교육시키셨는지. 아, 그거는 정말 일단 저를 닮은 것 같아요. 저의 그런 끈기 같은 거. 예, 머리는 안 닮고 끈기나 집요함 이런 걸 좀 닮은 것 같고, 사실 우리 아내가 그러는데 과학고 간 가장 큰 비결은 아빠의 무관심이에요. 제가 관심을 가졌으면 절대 공부를 못했을 거예요. 제가 몰라서, 교육 쪽에 제가 아예 몰라서 관심을 안 가졌기 때문에 우리 딸이 이렇게 과학고에 간 것 같아요. 아무튼 저는 정말 좋은 아빠래요.